హాయ్ వ్యూయర్స్, దిస్ ఈజ్ మై ఫస్ట్ వీడియో. నేను బచ్చల కూర బజ్జీలు చేయబోతున్నాను. దానికి కావాల్సిన పదార్థాలు: ఫస్ట్ బచ్చల ఆకులు ఫ్రెష్గా కడిగి పక్కన పెట్టుకోవాలి. దానికి కావాల్సిన పదార్థాలు: శనగపిండి 1 కప్పు, బియ్యం పిండి 1/2 కప్పు, తగినంత ఉప్పు, కారం పిండిలో వేసుకోవాలి, జీరా పౌడర్ కొంచెం, ధనియాల పొడి కొంచెం, జీలకర్ర కొంచెం, టేస్ట్కి ఆమ్చూర్ పౌడర్ కొంచెం, జింజర్ గార్లిక్ పేస్ట్ కొంచెం, సోడా బజ్జీలు మంచిగా ఉబ్బడానికి కొంచెం, వామ. ఫైనల్గా ఈ కన్సిస్టెన్సీలో మనకి కనపడుతుంది కదా, ఈ కన్సిస్టెన్సీలో రావాలి పిండి అంతా కలుపుకున్నప్పుడు. సో మనం చేసుకున్న పిండి నుంచి ఆయిల్ బాగా ఫ్రై చేసుకొని ఇలా ఒకటిగా వేసుకోవాలి. నూనె బాగా వేడయ్యాక ఫైనల్గా మనము ఇలా ప్రిపేర్ చేసుకొని పెట్టుకోవాలి. టేస్ట్ చాలా బాగున్నాయండి. చూడండి ఎంత క్రిస్పీగా వచ్చాయో, బాగా క్రిస్పీగా వచ్చాయి. చిన్నపిల్లలకైతే మీరు కెచప్తో సర్వ్ చేయండి. పెద్దవాళ్ళకైతే ఇలా ఆనియన్తో, నిమ్మకాయతో సలాడ్ చేసుకొని తినండి. మీకు కానీ ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ.